އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޢާއިޝަތު ޙުސެން މަނިކު. އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީ ފަރާތުން ހުޅުވާ ފޮތް މައުރަޒާ ބެހޭ ގޮތުން. ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ މި ފޮތް މައުރަޒުގަ ބައިވެރިކުރާ ފޮތެއްގެ ވާހަކަ ދަންނަވާލަން ވެގެން. ދެން އަޅުގަނޑަކީ މިކަހަލަ ފޮތް ލިޔެ ފޮތް ޝާއިޢުކުރާ މީހެއް. މީ އަޅުގަނޑުގެ ޅެން ފޮތެއް. މި ފޮތަކީ މީ އަޅުގަނޑު ލިޔެފައިވާ ޅެން ފޮތެއް. މި ފޮތުގަ ހުރި މައުލޫމާތުތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. މީ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހުރި ފޮތެއް. މި ފޮތަކީ މީ އެންމެ ފޮތެއް ނޫން، މީ ތިން ފޮތް. އިނގޭތަ؟ ދެން މީގެ އިތުރަށް މި ފޮތާ ގުޅޭގޮތުން އަޅުގަނޑު ލިޔެފައި ދެވަނަ ދެ ފޮތެއް އަދި އިތުރަށް ވާނެ. އެއީ މި ޅެން ފޮތުގެ މުހިއްމުކަން ބޮޑުވީމަ. އާދެ، މި ފޮތަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. މި ފޮތުގެ އިނގިރޭސި ތަރުޖަމާއެއް ވެސް، އިނގިރޭސި ބަހުގެ ތަރުޖަމާއެއް އަޅުގަނޑު ވެއްޖެ ނެރެފަ ޝާއިޢުކޮށްފަ. އަދި މި ފޮތުގެ ކޮންމެ ޅެންބައިތެއްގެ ސުވާލާ ޖަވާބު ވެސް އަޅުގަނޑު ވެއްޖެ ޝާއިޢުކޮށްފަ. އެ ހަމަ ވަކި ފޮތެއްގަ. އެހެންވީމަ މި ފޮތުގެ މުހިއްމުކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. މި ފޮތުގަ އެކުލެވޭ ބައިތަކުގެ ތެރޭގަ 20 ރޮނގަކުން މައުލޫމާތު އަޅުގަނޑު ގެނެސްދީފަ ހުންނާނެ ޅެންބައިތަކުން. އާދެ، އޭގެ ތެރޭގަ ދިވެހި ގައުމީ ގަސް، ގައުމީ މާ، ގައުމީ ބަތަލެއް، ގައުމީ ބަސް، ދެން މިހެން ގޮސް ގައުމީ ނިދާއެއް، އެހެންވީމަ ގައުމީ ވާހަކަތައް މީގެ ތެރޭގަ ރެފަރެންސެއް ގޮތުގަ ބޭނުން ކުރެވޭ ގޮތެއް ހުންނާނެ. ދެން އެގޮތަށް ގަސްގަހާގެހި، މާމެލާމެލި، ދޫނިސޫފާސޫފި މިފަދަ މައުލޫމާތުތަކެއް ވެސް އަޅުގަނޑު ގެނެސްދީފަ ހުންނާނެ. އެހެންވީމަ މި ފޮތުގެ ތެރެއިން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ދެން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހުންނާނެ. އާދެ، މި ކޮންމެ އުމުރެއްގެ ކުދިންނަށް ވެސް ބޭނުން ކުރެވޭ މައުލޫމާތުތަކެއް މީގަ ހުންނާނީ ކޮންމެ ޒަމާނަކަށް ވެސް. އެހެންވީމަ މި ފޮތަކީ މި ފޮތުގެ މައުލޫމާތަކީ އާވާނެ ބާވާނެ އެއްޗެއް ނޫން އެއްވެސް ހާލެއްގަ. އާދެ، ދެން ދެންނެވޭނީ މި ފޮތްތައް ލިބިވަޑައިގަންނަވާނީ ތިބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ލައިބްރަރީންނޭ. ލައިބްރަރީ ހަމަ އަބަދުވެސް ހުޅުވިފަ ހުންނާނެ. އެހެންވީމަ ލައިބްރަރީއަށް ވަޑައިގަންނަވައިގެން މި ފޮތާ ބެހޭ މައުލޫމާތުތައް ތިބޭފުޅުން މީގަ ހުރި ޅެންބައިތުތަކާ ޅެމާ މި ގުޅޭ މައުލޫމާތުތައް ހަމަ ހޯއްދެވުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ގައުމީ މާ، ގައުމީ މަލުން ކުރާ ބޭނުން، ގައުމީ ގަސް، ގައުމީ ގަހުން ކުރާ ބޭނުން. އާދެ، އެއީ ކޮން އެއްޗެއްތޯ؟ އެއީ ދިވެހި ރުއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ހުރިހާ މައުލޫމާތެއް އަބަދުވެސް ހުރިހާ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. ދެން ދިވެހިރާއްޖޭގެ މޫސުމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު މައުލޫމާތުތަކެއް ހަމަ މި ފޮތުގަ އަޅުގަނޑު ހިމަނާފަ ވާނެ. އެއީ ކޮން ނަކަތެއްގެ ކޮން މި ކިހާ ދުވަސްވަރެއްކަން ގަދަވަނީ، ވައިގަދަވަނީ، ވާރޭ ވެހެނީ. އެ މި ހުންނަނީ ދިވެހިރާއްޖޭގެ އުޅަނދުފަހަރާ ބެހޭ މައުލޫމާތުތަކާ ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ލިބިގެން ދާނެ. ބައްލަވާ 20 ރޮނގެއް ދިވެހިރާއްޖެއަށް ބޭނުންކޮށް، ރާއްޖޭގަ ހިނގާ އާންމު ކަންތައްތަކުގެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމަކީ ތިބޭފުޅުން ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީއަށް ވަޑައި، ޔުނިވަރސިޓީގެ ލައިބްރަރީން މި ފޮތާ ބެހޭ ގޮތުން މައުލޫމާތު ހޯއްދެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.